สา ขอยกนำมาเล่าขานหนอเจ้า วัดเก่าในประวัติต๋ำนาน วัดแห่งนี้มีประวัติก๋าน คือวัดนันตารามเน่อปี้น้องเขาเจ้า ก้อยฟังเอาในวันนี้แล้ว เดิมอ่อนก่อนนั้นเปิ้นได้ฮ้องกั๋นว่าวัดจองคำจองขาเน่อเจ้า สมัยก่อนเปิ้นได้มุงคา มีเจ้าไตใหญ่แต๊ตักนักหนา เปิ้นได้เข้ามาก๊าขายว่าอั้นในอำเภอเจียงคำ 100 กว่าปี๋นั้นแล้ว บ่าเต้าแต่นั้นแต่ตักนักหนา มีป้อหม่องนั้นกาโพชื่นหนอเจ้า ป้อหม่องบริจาคเป๋นตาน ได้เอาตี้ดินบริจาคตวยกั๋น 3 ไร่แหมกำ องค์คำป้อข้าอนุโมทนาตวยเจ้าป้อจันทร์ ต่อนั้นมามีแม่เจ้าจามเฮิงบริจาคเพิ่มเติม 5 ไร่หนอเจ้า ตี้ดินของแม่เจ้าองค์คำ รวมหมดแล้วมี 8 ไร่ตวยกั๋น ยกถวายตานเป๋นปัจจัยไปหนา เอาไว้สร้างไว้สาพระวิหารแต๊แต่ มีป้อเฒ่านันตาเป๋นหัวใจ๋ก๋าน เลื่อมใสแหมกำศาสนาพระเจ้า เลยเป๋นเก๊าเป๋นเจ้าศรัทธา เอาเงินบริจาคไว้สร้างนักหนา กับวัดจองคาจ้วยกั๋นสากั๋นสร้าง แป๋งพระวิหารหนใหม่แต๊ ได้จ้างสลาเจ้าพม่ามาแป๋ง ออกแบบออกแป๋นในก๋านก่อสร้าง พระวิหารไม้สักเน่อนาย ศิลปกรรมแบบไทยใหญ่นักหนา มุงหลังคามุงด้วยจั่วดังอั้น ยกเป๋นจ้อเป๋นจั๊นลวดหลั่นแต๊ ด้วยแรงศรัทธาตี้ได้ร่วมใจ๋กั๋น ได้สร้างพระวิหารจ๋นสำเร็จดังอั้น หลังคานั้นมุงเป๋นเกศแถมกำ เพดานภายในตกแต่งสีสัน ดูสวยงดงามลวดลายดังอั้น แบบพิสดารนาเน่อเจ้าท่านไทย ประวัติต๋ำนานมีนักมีหลาย เอามาบรรยายยังบ่หมดบ่เสี้ยง เจิญป้อเลี้ยงแม่เลี้ยงไปแอ่วแวะชม วัดนันตาราม ถ้าใผใจ๋สน แวะไปแอ่วไปชม อำเภอเจียงคำบ้านเจ้า จังหวัดพะเยาเน่อเจ้าปี้น้อง โอละนอ เจิญปี้น้อง